তো আমরা একটু মাতাইমু, তোমার বাড়ি কুনানো? সিলেট কোন জায়গাত? সিলেট কোন জায়গাত কইতা পারো নি? যে জায়গার নাম কইছো, আগে নু কইলে কোন জায়গাত? সিলেট কোন জায়গাত? নাম নু কইলে আগে কইছো, সুন্দর করি নাম কও আগে। আচ্ছা, তোমার নাম কিতা? মাহফুজ। আসসালামু আলাইকুম। Welcome to Sylhet to London. প্রিয় ভিউয়ার্স, এই মুহূর্তে শেরপুর গোলচত্বরো একটা ছেলে পাওয়া গেছে। কিছুক্ষণ আগে একজন মানুষে তাইন অউ ছেলেটারে পাইছইন, পাওয়ার পরে শেরপুর হাইওয়ে পুলিশ ফাঁড়ির যে ওসি আছইন বা আরও যে পুলিশ কনস্টেবল যারা আছইন, তারা মানে লইয়া আইছইন ছেলেটারে স্ট্যান্ডো। আওয়ার পরে তারা আমার লগে যোগাযোগ করছইন। তে আমি লাইভো ঢুকরাম, ছেলেটারে আমি জিকাইছলাম যে ছেলেটার বাড়ি কুনানো। তো জিকানির পরে বাচ্চাটায় আমারে কইছইন তাইনর বাড়ি সিলেট, আর কুস্তা কইতা পারইন না। তো যেইন পাইছইন ছেলেটারে, তাইনর কাছ থাকি আমরা একটু জানার চেষ্টা করমু, কুনান তাই পাইছইন, কিলান পাইছইন। আর আপনারা যারা আছইন, আপনারা দ্রুত, আপনারা ই ভিডিও এখন পর্যন্ত যারা দেখরা এবং ঢুকছইন, আপনারা দ্রুত ই ভিডিওটা শেয়ার করবা। কেনে ই ছেলেটা খুব খুব কান্নাকাটি করতেছে, ছেলেটা খুব মানে কানছে ছেলেটায়, কিন্তু ছেলেটারে নিয়া ইখানো অনেকজন মানুষ দেখতা পাররা, তাইন না ভাত উত খাওয়াইছইন এবং আমরা অকলে বুঝাইছি ছেলেটারে যে কান্দাকাটি কইরো না, তোমার আব্বা আম্মা, সরি, তাই বাচ্চাটারে জিগাইলাম, "তোমার আব্বা আছইন নি?" কয়, "আব্বা নাই, আম্মা আছইন।" তো মানে আমরা কইছি যে তোমার আম্মারে তুমি পাইবায়, আমরা লইয়া যাইমু তোমারে, তোমার আম্মার ধারো, তুমি কাইন্দো না। অখন বুঝাই বাজাই আমরা রাখছি। ছেলেটারে যখন প্রথম আমরা পাইছি, পাওয়ার পর পরউ এমন এক অবস্থা অইছে, কান্দিয়া অবস্থা খারাপ অই গেছে। আসলে ছেলেটার নামটা, বাড়ি জিগাইছি আমি সিলেট, কিন্তু বাচ্চাটায় কইরা যে কুন জাগাত সিলেট ইটা কইতা পাররা না, সিলেট সঠিক কইতা পাররা না। তা আপনারা যারাও আছইন, আমরার ই লাইভ দেখরা, আপনারা ই মানে ভিডিওটা শেয়ার দিবা, শেয়ার দিলে তাইনর ই বাচ্চাটার আত্মীয় স্বজন কেউ যদি দেখইন, দেখলে তারা অবশ্যই খুব চিন্তা কররা, বাচ্চার যে আত্মীয় স্বজন আছইন তারা খুব চিন্তা কররা বাচ্চাটার লাগি। বাচ্চায়ও খুব কান্দাকাটি করছে, আমরা বুঝাই বাজাই বাচ্চাটারে রাখছি। আর ছেলেটারে জিগাইছি যে বাড়ি কুনানো, এখন পর্যন্ত বাড়িরও কুনু মানে কুস্তা কইতা পাররা না, খালি সিলেটউ কইরা। তোমার আব্বার নাম কিতা? জানো না? তোমার আব্বা আছইন নি? নাই। আম্মা আছইন নি? তোমার আম্মা কুনানো? কেমদি গেছইন? তুমি লামছো কুনানো? আচ্ছা, ছেলেটারে যেইন পাইছইন, আমি তাইনর কাছ থাকি একটু জানার চেষ্টা করমু। কিলান পাইছো বাচ্চাটারে? আমি শেরপুর গুলচত্বর বুয়াত। জুরে মাতো। শেরপুর গুলচত্বর বুয়াত একটা পোস্টার করে দেখি বাচ্চাটা উবাইয়া কান্দে। হ্যাঁ। বাচ্চাটা কান্দা দেখি আমি বাচ্চাটারে টান দি নিছি। নেওয়ার পরে নিয়া বাচ্চাটারে আমি নিয়া আমি খাওয়া দাওয়া করাইছি, করানোর পরে বাচ্চাটারে জিগাইলাম যে তার বাড়ি কুনানো, ঘর কুনানো, কুনু কিছু একটা ঠিকানা বাচ্চাটা কইতো পারে না। না কওয়াতে এখন বাচ্চাটা আমি হাতো ধরছি, এখন বাচ্চাটারে আমি কার আওলায় দিমু, যার কারণে বাচ্চাটা আমার কাছে আমি রাখছি। কতক্ষণ আগে পাইছো বাচ্চাটারে? সময় ঘড়ি বাজে 10টা, 10:30টা অইবো। আনুমানিক 1 ঘন্টা অইবো। 1 ঘন্টা আগে অইবো পাইছি বাচ্চাটা। আচ্ছা, তুমি কই যাইতা আছলায়? ময়মনসিং যাইতা আছলায়? তোমার লগে কে আছিল? তোমার আম্মা। আর কেউ আছলা নি? তে তোমার আম্মা, তোমরা কুনান থাকি উঠছিলায় গাড়ি থাকি? সিলেট থাকি উঠছিলায়। আমরা যদি সিলেট লইয়া যাই, তে তুমি কিতা তোমার বাড়ি চিনবায় নি? চিনবায়? তুরাতুরি, কিন্তু জাগার নাম কইতা পাররায় না। ঠিক আছে ভিউয়ার্স, আমরা বাচ্চাটারে লইয়া বাড়িত যাওয়ার চেষ্টা করমু। বাচ্চার যে সিলেট আমরা যাইমু লইয়া, লইয়া যাওয়ার পরে কিন্তু যদি বাচ্চাটা বাড়িটা যদি চিনইন, তে তো আলহামদুলিল্লাহ বাড়ি পর্যন্ত নিয়া আমরা পৌঁছাইতাম পারমু। কিন্তু যদি বাড়ি না চিনইন, আর আপনারা যারা এই মুহূর্তে জয়েন অইছইন সিলেট টু লন্ডনর ভিডিও দেখরা, আপনারা প্লিজ আপনারা ভিডিওটা শেয়ার করবা। সিলেটর এমন কেউ আছইন যে বাচ্চার আশেপাশে বাড়িঘর আছে, ইলাখান কেউ আছইন ভিডিও দেখরা, দেখলে হয়তো চিনলাইতা পারইন। চিনলে আপনারা শেরপুর গুলচত্বর আইয়া যোগাযোগ করবা। ইখানো গুলচত্বরর ইখানো আইলেও ইখানো মানে বাচ্চাটারে আপনারা পাইলিবা। ইখানো আহমদ ভাই করি একজন আছইন, তাইন ড্রাইভার, তাইন সিএনজি চালাইন, তাইনরে শেরপুরর সকলেও চিনইন, তাইনর আওলায় বাচ্চাটা আছে। তো আইয়া ইখানো শেরপুর যে কুনু কেউর লগে যোগাযোগ করলে ইখানো ই বাচ্চাটারে পাইবা। আপনারা দেখতা পারইন অনেক মানুষ অকল, তারাও খুব মানে কষ্ট লাগের অকলর ইখানো ই বাচ্চাটার লাগি। অনেক মানুষ অকল তারা এই আইছইন, আইয়া তারা বাচ্চারে বউত জনে বউত লাখান মানে মাতাইছইন। বাচ্চা কিন্তু খুব ভয়ে খুব ডরাই গেছলা প্রথম। অউ বাচ্চার মা যখন মানে গেছলাগি, মানে বাচ্চার, তারা একলগে আইছইন কইরা ময়মনসিং যাইতা, একলগে আইছইন, কিন্তু গাড়ি থাকি সম্ভবত লামি গেছো। তুমি কেনে লামছিলায়? লামছিলাম পেশাব করার লাগি। পেশাব করতায়। তে গাড়ি দি লামার পরে গাড়ি টান মারি গেছে গি? তোমার আম্মার লামছইন না করে দি? ডাকছইন না, ঘুমো আছলা? তোমার আম্মা ঘুমো আছলা নি? হায় হায় রে। ভিউয়ার্স, সিলেট থাকি তারা ময়মনসিংহ যাওয়ার পথে বাচ্চাটা, তা বাচ্চার মা, কিন্তু বাচ্চা গাড়ি থাকি লামছে, যখন পেশাবে ধরছে, তখন বাচ্চা প্রস্রাব করার লাগি গাড়ি থাকি লামছিলা। কিন্তু বাচ্চার মা ঘুমো থাকা অবস্থায় তাইন গেছইন গি এই বাচ্চারে মানে কিতা থইয়া, তাইন আর কইতা পারইন না। ভুলে গেছে। আইজ কয়দিন অইছে? আইজ কয়দিন? 4 দিন। আইজ কয়দিন অইছে? 4 দিন ধরি তুমি ওখানো? 4 দিন তুমি কই আছলা? 4 দিন ধরি কুনানো থাকছো? রাস্তাত থাকছো? আচ্ছা, না, না, 4 দিন ধরি, 4 দিন ধরি বাচ্চা আজকে ওখানো। আমি ওখান পাইছি 1 ঘন্টা। তুমি 1 ঘন্টা আগে কুনানো পাইছো? শেরপুর পাইছো? আর 4 দিন ধরি তুমারে কেউ মানে জিগাইছে না কুন্তা? তুমি খাইছো কিতা? টেকা পাইলা কই? খুজিয়া খাইছো? 4 দিন ধরি তুমি শেরপুর? শেষ কুনান আছলায় 4 দিন? কুনান আছলায়? আগে কুনান আছলায়? হ্যাঁ? সাদিপুরর ওখানো আছলায়। ভিউয়ার্স, 4 দিন ধরি বাচ্চাটা শেরপুর উসমানীনগরর এলাকাত আছিল। বাচ্চাটা যখন তারা ময়মনসিংহ যাওয়ার পথে বাচ্চা, বাচ্চার মা সহ তারা যখন বাচ্চা প্রস্রাবে ধরছে, বাচ্চা গাড়ি থাকি লামার পরে কিন্তু 4 দিন অই গেছে, 4 দিন অতিবাহিত অই গেছে। এখন পর্যন্ত কিন্তু বাচ্চার মানে রাস্তায় রাস্তায় বাচ্চা থাকের এবং খুজিয়া খাজিয়া মানষর গেছ থাকি টেকা পয়সা লইয়া বাচ্চা মানে খাইরো হোটেলো বা কেক টেক রুটি ফুটি ওগুলা খাইয়া বাচ্চা চলের। কিন্তু এখন পর্যন্ত বাচ্চার বাড়িত দেন যাইতা এখন পর্যন্ত কুনু কিতা অইছে না। তবে আমরা চেষ্টা করমু যে এই ভিডিওটা আমরা করার কারণ অইলো গি আপনারা যেরাউ আছইন আপনারা শেয়ার দিবা, শেয়ারর মাধ্যমে অন্যজন ভাইরে যারাউ আছইন বাচ্চার এলাকার আশেপাশের যারা আছইন তারাও যদি একটু দেখতা পারইন, দেখলে অবশ্যই মানে বাচ্চারে চিনলে লইলে শেরপুরে যোগাযোগ করলে আমরার আহমদ ভাই আছইন তাইনর ধারো আইলে বা আমরার জিনু আমরা যেরাউ আছি ইখানো শেরপুরে আইলেও বাচ্চার নাম কইলে অবশ্যই যারা এই লাইভে এই মুহূর্তে দেখরা বা আমরা যেরাউ আছি আমরা বাচ্চারে আমরা মানে দেওয়ার ব্যবস্থা করমু। আর আপনারা সিলেটর, না, আমরার কাউন্টার তো ঠিক আছে, ইখানো হবিগঞ্জি কাউন্টার আছে, শ্যামলী কাউন্টার আছে, আলমুয়ারাকা কাউন্টার আছে, ইখানো হেনা কাউন্টার আছে। ইনো কাউন্টারর যারা কাউন্টার মাস্টার যারা আছইন, হকলেউ ইখানো আছইন, তারারে যদি এই বাচ্চার কথা কইন, কার গেছে আছে, কুনানো আছে, অবশ্যই তারা কইবা যে বাচ্চা কুনানো আছে। আপনারা ওই দেখইন বাচ্চাটা, আইজ 4 দিন ধরি বাচ্চাটা, আইজ 4টা দিন ধরি বাচ্চাটা সিলেট থাকি ময়মনসিংহ বাচ্চার মার লগে যাওয়ার পথে রাস্তাত লামছইন, লামার পর থাকি এখন পর্যন্ত কিন্তু বাচ্চাটা এই 4 দিন ধরি তাইন শেরপুরো রইছইন। শেরপুরো 4 দিন ধরি বাচ্চাটা রইছইন, উসমানীনগর আছলা বাচ্চাটা প্রথম, কিন্তু আইজ 4 দিন ধরি বাচ্চাটা খুব কষ্ট লাগের, একবারে ছোট বাচ্চা ওই দেখইন এখন পর্যন্ত। তো ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা দয়া করি একটু শেয়ার দিবা। আর যারাও মানে বাচ্চার কুনু যদি সন্ধানর লাগি কুনু যোগাযোগ করতা চাইন, শেরপুর আইবা, মৌলভীবাজার সদর উপজেলার শেরপুর বাজার আইবা। শেরপুর বাজার গুলচত্বরর পাশে ওখানো বিভিন্ন বাস কাউন্টার আছে বা বিভিন্ন দোকান অকল আছে, ওগুলাত আইয়া যদি যোগাযোগ করইন আপনারা অবশ্যই ইনো আহমদ ভাইরে সকলে চিনইন, তাইন একজন ড্রাইভার মানুষ, তাইনর আওলায় বাচ্চা আছে, আপনারা আইয়া যোগাযোগ করবা, ওনো আইয়া পাইবা। সকল ভালা।